이전에 이런 데이터를 보기 전에도 느꼈는데 수술하고 나서 아이가 얌전해졌다는 얘기를 듣는 경우가 가끔 있어요. ADHD, 과잉 행동장애, 주의력 결핍되는 친구들이 조금 있는데 희한하게 편도나 아데노이드 때문에 이제 수면무호흡이 심했을 경우에 그 수술하고 나서 부모님들이 가끔 이런 얘기하는 경우가 있어요. 잘 자고 나서 그런 ADHD 증상이 굉장히 좋아졌다. 예를 들어서 이제 성인들은 코골이나 수면 무호흡이 심해서 잠을 못 자면 늘어지고 졸리고 다 하기 싫고 막 무기력하고 한데 아이들은 그게 이제 굉장히 짜증도 많이 내고 잠을 못 자서 과잉 행동하고 뭐 주의력도 떨어지고 ADHD 같은 증상이 좀 발생할 수 있고 교정이 잘 되면 많이 좋아지는 경향을 좀 보이더라고요. 그래서 사실은 우리가 수면이라는 게 굉장히 중요한 문제이기 때문에 여러 가지 건강에 전반적인 영향을 미치는 것은 자명할 것입니다.